দেখিলাইছইন। কই যাইতে? বাজার, বাজার, ওই যাই রে, মাই বাড়ি দিলেন টানতাম। কিতা লাগে? মানিও না রে। কিতা আনতে পারবে? টানতাম, মাই বাড়ি। আচ্ছা, যা লই আসি, যা লই আসি। মাইয়ে কিতা কইয়া দিছলা, কিতা নিতাম? পাউরিলাম, অখন কিতা করতাম? এ, সাইফুল নি বে? ও, সাইফুল, বাবা, বাবা। আদু ভাই। পারিস না? কিতা অইছে? মাইয়ে পাঠাইছইন, কিতা নিতাম, পাউরি লাইছি অখন। আর আমরার বাজারর নাম্বার আছে তোর গেছে? ও। ও, এটা একটা ফোন দে রে। ফোন দিতাম নি? হ্যাঁ। এটা দিয়া আর ভাই। না নিলেও মারবা। দূর, দূর রাখো। তুমি কে? আমার মাইটা আনতে হবে। দূর রাখো। দূর ভাই, এগু মোবাইল বন্ধ কর, বন্ধ। এগু বেটিয়ে মাতের না, মোবাইল বন্ধ কর। অখন কিতা করতাম? তুই বাজারর উপর মারে, তুই মারে, ও, মারে। চাচার গুত ফোন দেই। ও মা, চলো। ও মাইনি গো, ও মাই, কিতা নিতাম কইলে আমারে, পাউরিছি রে গো। ও এন্ডা, এন্ডা, আচ্ছা, আনবো। এন্ডা, এন্ডা কইছে। ও, ওখান তো মনে রাখতে হবে, ওখান তো মনে রাখতে হবে। পাউরি লাই রে, বাবা, মাতিস না। ও ভাই। কিতা বা? এন্ডা আছে নি, এন্ডা আছে নি? ও, ডিম নি? ডিম আছে, ডিম, ডিম না বা, এন্ডা, এন্ডা আছে নি? খালি এন্ডা দেও আমারে। এন্ডা না বা, ডিম, ডিম। তুই রে বা, ডিম বুঝো না, মাইয়ে পাঠাইছইন এন্ডা নিতে, এন্ডা আছে নি কও আগে? এন্ডা নাই, ডিম আছে। তুই রে বা, তুমি বুঝো না, তাহলে না, না, তাহলে না করো। কই থাকি যে ইতা আবার লোক লাইন, ডিম আর এন্ডা কুনটাও বুঝাই না। ও বা, তোরে আমি এন্ডা বালা করি নয়। ও, মা ফার্মেসিত আছে এন্ডা, অনো গিয়া কইও দিব না। আছে নি দোকানো? ওই, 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 ওই। কোন দোকানো? ও, ও, ও যে। ও, অনে নি? ও, মা ফার্মেসিত গিয়া কইও পারিবা, আমারে এন্ডা দেও। ও দোকানদারে পাঠাইছো, যাও। যা, যা, এখন ফার্মেসিত গিয়া মাইর কর, যা। ও, অনে এন্ডা দিব বালা করি তোরে, যা, যা। বালো, বালো। ভাই। ভাই। এন্ডা দেও, খালি এন্ডা দেও আমারে। ইখান ফার্মেসি ভাই, ইখান ঔষধর ফার্মেসি। ইখানো এন্ডা নাই। তুই রে ভাই, ও দোকানো গেলাম, ও দোকানদারে কয়, ও দোকানো আইতাম, ও দোকানো আইতাম। ও দোকানদারে পাঠাইছে আমারে, এন্ডা তুমি দিতা কইছে। তুমি এন্ডা দেও। ফার্মেসি তো ইখানো এন্ডা বেশি না ভাই, ইখানো এন্ডা পাইতে না। ওখানে ঔষধর দোকান নি? হয়, হয়, ইখানো। তাহলে আমারে অনো পাঠাইছে, আমি মাইকে, মাইকে, মাইকে। ইস রে বা, পাগল ছাগল উল্টে পড়ি গেছে। স্যার হোসেন, কাল থাকি শুরু করি দেউক্কা, কালকে তো 1 তারিখ নানি, 1 তারিখ দিয়া শুরু করি দিবা। আজকে কত? 31 তারিখ? জি। আচ্ছা, সন্ধ্যা পরে। ওই ছোট ছোট ভাই দিবে আর কি। কান্দো কেনে, কিতা অইছে? স্যার, কিছু মাই পাঠাইছে স্যার, এন্ডা আনতাম আরি বাজারো। এক দোকানো গেছি, তাড়াতাড়ি তো নেই, আর দোকানো যাইতাম। হিগে তাড়ি নেই বলে ঔষধ বেচইন। তুমি গিয়া কিতা কইছো? এন্ডা কইছো? এন্ডা কইছি ভাই, এন্ডা কইছি রে, খালি কই স্যার, ডিম আছে, ডিম আছে, আর ডিম দি কিতা করতে? ডিম এন্ডা তো সমান, তুমি ওখান বুঝো না নি? স্যার, আপনে স্যার, ও, তার লাগানো হইছে রে, কিতা? ফার্মেসির ডিম ভালা অইতা তুমি বা। দূর ওবা গুয়া দু ভাই, গরু গুদেন দীর্ঘা দিয়া আইলা, কি এখন ঘাস খাইতে পারবো নি? ও ছাড়িয়া দিও, নাইলে শালা বাদানে গল্লা দিবা বাড়িত গিয়ালে। দূর ওবা, ইতা কিতা কও? গরু তো ছাড়িয়া দিলে মানষে সারা খাইলিবা বলতা। দূর বাবা, আদু ভাইর ঘরো সারা খাইতো, কার কিতা অইতো যাইতো, ওগু ছাড়িয়া দিও গিয়া, আমার বাজান খুশি অইবা। তুই আমারে গরু ছাওয়াইয়াম বাজানর আতো মাইর খাওয়াইন লইছত তুই। তুই, তোর লাগি আমার বাজানে, তোরে আমি, ও, কোন লাগি আমার বাজানে? খাড়ো, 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 খাড়ো। ও, কোন লাগি? আমার দিন হলে আমার গরু বালা হতো না, গরু গুলো ছাড়িয়া দাও। আচ্ছা, ও আমি দেখিয়া দেবো। গরু ছাড়িয়া ছাড়া আমার বাজানে। আচ্ছা, তুমি অখন যাওগি, আমি অখন বিচার করি দিমু, যাও। দেখিয়া দিমু তোমারে, আমি, যাওগি। বিচার মানে, ও, বিচার সিলিম আমি ভাই পাইলি যাও, দেখিয়া দিমু, যাও। যাওগি। তুমি এ বেটা আড়ুয়া দাড়ুয়া মানুষ, আর তুমি তো এটা কিতা যুক্তি দিয়া খালি থাকে। স্যার, বালা কথা বললাম, বললাম, গরু আস্তা দিন ধরে দীর্ঘ দাও, তুমি তো ছাড়িয়া দে, রাখো। ছাড়িয়া দে বলতে কইতা গরুর লগে থাকতো, আর ওটার ধান খাইলো, ক্ষতি হলো, তার বাপে এমনিও মারে। ধান খাইবো, আর ওটা বুঝে না কিছু, যে যেটা কথা তো হুনে, বুঝছো নি, হুনিয়া, আর ওই যে মানুষের নষ্ট করে, তার বাপে তো খালি মারে, খালি মারে। তুমি তো এখান জানো, তুমি কিতা লাগি ওটার বাদ যুক্তি দেওয়া হচ্ছে। তুমি বুঝদার মানুষে তারে খারাপ যুক্তি দিয়া তারে মাইর খাওয়াইবে না, বুঝছো নি? জি, আচ্ছা, স্যার, স্যার, জি। আচ্ছা। ওকে। দারু বাড়তে বাড়তে জানে। ও আদুমা, থুড়া পানি দে, গলা উলা হুকাই গেছে। গলা হুকাই গেছে, দারু বাড়তে বাড়তে আসতে। এ কিতা রে, আদু কান্দছ নে, কিতা অইছে? কেনে? মাইয়ে বেটা দিন আরে এন্ডা আনতাম গিয়া বাজার থাকি গিয়া। এগে বেটা ও দোকানো, এগে ও দোকানো, এগে ও তার দোকানো। এন্ডা নাই, ঔষধ আছে বুলে। এই, তুই ফার্মেসিত গিয়া ডিম তুকাইলি নি বে? এই, ফার্মেসিত গিয়া তুই ডিম তুকাই, ফার্মেসিত ডিম কানো পাইতে বে? তোর বাবা, এন্ডা কইছে রে, ডিম আনতাম তুই ওখানে। এই, তুই মানুষ অইতে কুনদিন বে? এই, অমানুষর অমানুষ। যা আমার আগে থাকি, যা। যা আমার আগে থাকি। অমানুষর অমানুষ। যা আগে থাকি, যা। যা আমার আগে থাকি। মানুষ অইতে কুনদিন, অমানুষর অমানুষ। বন্দে মায়া লাগাইছে, বন্দে ফিরিতি শিখাইছে, কি জাদু করিয়া বন্দে গাছো তুলিছে। ওই আদুর বাপ। ও, আলি নাই তো ফেও কই নাই। দূর, সার দিলে ওরা। ও আদুর বাপ। আল্লাহ, আইজ আর কোন বিপদ হ্যাঁ? পড়ি গেছে। ও বাপ। কিতা বা রহিম ভাই, কিতা অইছে? তুমার কুচুরি দিফাদি কিতা কইতাম আর কও চাই। হেদিন গরুয়ে রুয়া খাইলো। আজকে লাইমলা থুড়া জ্বালা তুমার রুইছলাম। আউনাই তুমার আঁশ দি ছাড়িয়া দিছে একবারে গজব করিয়া। আমার ফুয়া তো দিছি বা আঁশ রাখাত, আমার ফুয়া আঁশ রাখাত, তুমার ফুয়া আঁশ রাখিয়া। এ হো গাছর তলে বুঝছো নি, কদমর গাছর তলে উঠিয়া গান গা তার মনর সুখে। ও কিতা কবা, আমি তো কইলাম আঁশ রাখাত দিতে, কইছে আমি দেই। তুমরা বাপ পুতে আর কিতা করতা মাইনষর খেতি, কও চাইন খেতি কিতা করতা মাইনষর? ফুয়া গুতারে কিতা করতাম রে বা, ও আল্লাতে বুঝাইয়া রে বা, ফুয়া গুতা বুঝাই। তুমরা মনো করো ই এলাকা তুমরা বাপ পুতর মনো করো নি সারা? তুমরা গগনা রই গেছি দেশো, নেই নি? গগনা না রে বা, আমার ফুয়া গুতারে বা, এগুরে কত বুঝানি বুঝাই রে বা, এগে বুঝ মানে না রে বা। তুমরা কিতা করতা ই এলাকার? তুমরা জমিদার অই গেছো নি? ইস, আইজ বান্দির ফুয়ারে সাবত করিলিতাম। বান্দির ফুয়া কত গাইল বাবা আমারে মানছর কথা নাই। বান্দির ফুয়ারে শেষ করিলিতাম। বন্দে মায়া লাগাইছে, কি জাদু, বন্দে মায়া লাগাইছে। এই, তুই গান গাইলি নি? রহিম ভাই, আমার কাছে বিচার দিলে, এই, তুই আসো, এই, দিলে, এই, তোর, আসো, এই, এই, ও বাবা, কি জানো? বাবা, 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 মারিও না, আমি তোমার একটু নেই। ওই, ওই, তুমি তো আমার এক লগাই, এর লাগি তো তোমারে মারি না আমি। আইজ আমার জানর উপরে উঠি গেছে। এই, কিতা করো? তো বাদু ভাই, আছি ভালা, কিতা করো? আমি ভালা আছি। তুই না কইলে আমার ইন্টারনেটো লইয়া যাইবে। ইন্টারনেটো কইছি না, আমি কইছি ইউটিউবো নিমু। যাইতে কেনে তোমার? আর নিতে দিতাম কেনে? ইউটিউবো লইয়া কোনদিন যাইতে? ইস, তুমি বুঝো না রে বা, নিতাম নাটক করমু, খালি তুমি আমার ঢুক পাইয়া। তোমার নিতাম কই? তুমি যাওয়া লাগতো না কোনো কেনে। আমরা নাটক করমু, তুমি নাটক ঢুক পাইয়া। তে তো ঢুকাইছে আমারে কোনদিন? ঢুক পাই, তুমি নাটক শিখছো নি? রিহার্সেল দিছো নি? রিহার্সেল? রিহার্সেল কিতা বে? নাটকো গিয়া তুমি ইটা করলে অইতো না, নাটকো গিয়া তুমি একটু ভাব লইতে অইবো, কথাবার্তা সুন্দর করি কইতে অইবো, শুদ্ধ ভাষা মাততে অইবো। মনে করো তুমি একটা ফোনো মাততে, তুমি মনে মাততে অইবো, "জান, তুমি কোথায় আছো?" মিষ্টি কণ্ঠে মাততে অইবো। কিতা কইতাম? "জান, তুমি কোথায় আছো?" জান, তুমি কই? ইলা কইলে অইতো না, নাটক না কইলে অইবো নি, শুদ্ধ ভাষা কইতে অইবো, মিষ্টি কণ্ঠে, "জান, তুমি কোথায় আছো?" জান, তুই কই? অইছে রে, তোমারে বুঝাইতে হবে, ইলা কইলে অইতো না রে, তুমি রিহার্সাল দেখো, একটু রিহার্সাল দিয়া। ও, আমি অখান খালি কইমু, জান, তুই কই? খালি ইখান কইলে অইতো না। জান, তুমি রিহার্সাল দেও, আর প্র্যাকটিস করো, প্র্যাকটিস না করলে খালি জান কোথায় আছো কইলে অইবো নি না? দেখো, তোমারে কয়েকটা পার্টও দিমু, সুন্দর করি পার্টগুলা করবায়, শুদ্ধ ভাষা। তাহলে তুই নিজে, নিজে মানে আমি কইছি তোমারে নিমু, তুমি নাটক কিতা খালি, কিতা দোস্ত মালি? জান, তুমি কোথায় আছো? শুদ্ধ ভাষা, শুদ্ধ ভাষা কি তুমি? ও জান, তুমি কই? ও জান, কই? ও জান, কই? এই, কাইল শনিবার, তোরে গো আমি প্যাকেট করি দিলাইমু। বুঝছস? আচ্ছা, ওকে, তে ভালা থাক। জান, তুমি কই? আদু ভাই। জান। ও আদু ভাই। রে। কই যাই? ও, মাঝে মাঝে আনি রে। কার জান লইয়া ছুটিলাই ভাই? না রে, ওটা ওকে নাটক নিবে কইছে না নি। কইছে, আমার লইছে, আমি কইতাম, এখন হিটাম। জান, তুই কই? কোন যুগুতে কইছে? জান, কই? ওখানে একটা। কোন যুগুতে কইছে? ও, নাটক নিবে না, আমারে কইছে। দূর ও, তুমি আর ডর কইছো। গেছো, গেছো, তে কইলে তুমি শুনিলা। ওকে তোমার নাটক নিব কি? ও তো একটা কথা হইল নি। দূর, আই ইন্টারনেট লইয়া যাইব কইছে। তুমি রে বা, ভাই, দেখ গেছো, তে কথা মত লাগি যাও। তুই তো কুযুক্তি দাও, তোমরা কুযুক্তি আরে বাবা, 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 বাবা। বাবা, আমি তোমারে কুযুক্তি খুঁজিলাম। আমি তোমারে কইলাম লুঙ্গি টুঙ্গি খুলিয়া আটকায়। প্যান্ট পিন্দি আটকায়। লুঙ্গি পিন্দি সুন্দর লাগে না আজকাল মানষরে? প্যান্ট পিন্দি দেয়। বাবা, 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 বন্ধ করলাম, আজ তো খাই লাগে, আমি কবাডি মার। ও, বন্ধ হয়েছে, আমার আদান হয়েছে, আশ করবে তো আনতাম। যাও। আসবা জানা, বেসর বাজার থেকে আই। পান খাইমু, 5 টেকা দি পান খাইমু, কিতা? খালি বেলে খালি বাজারে, আরে। আর চালাক হয়ে গেছে, এখন বুঝি তা, বাবা।